สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 16 ที่ผ่านมาเนาะค่ะ ลาวออก 315 สามตัวบน 63 ล่าง นี่จะเป็นประวัติของลุงส่งค่ะ ของลุงส่งเข้าไปวิ่งรูดตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ ของลุงส่ง ก็ถือว่ายังเดินอยู่เนาะพี่น้อง ของลุงส่งมาอยู่ มาวิ่งรูดตัวหนึ่ง หนึ่งบนเนาะค่ะ ของลุงส่งประวัติเพิ่น เจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ ประวัติลุงส่ง วันที่ 13 ของเพิ่นเข้าไปเด้อค่ะ 13 ของเพิ่นมาอยู่ ลุงส่ง สองงวด หลุดงวดหนึ่งค่ะ สองตัว แต่วิ่งรูดบ่หลุดเนาะค่ะ ของลุงส่ง ไผจะตามต่อก็เตรียมแคปหน้าจอค่ะ แนวทางใหม่เพิ่นให้มาแล้ว แนวทางใหม่ได้มาแล้วค่ะ ของลุงส่งวันที่ 18 ค่ะ 18 เป็นวันพุธเนาะค่ะ เป็นวันพุธ วันที่ 18 กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาวิ่งรูดลุงส่งให้มาค่ะ วิ่งรูด 3 กับ 9 บนล่างพร้อมเนาะค่ะ บนล่าง 3 กับ 9 สองตัวหกหางค่ะ 43 83 49 19 89 59 ค่ะ กัน 09 ค่ะ ของลุงส่งกัน 09 สามตัวค่ะ สามหาง 819 983 789 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ทั้งบนทั้งล่าง มี 3 กับ 9 หกหางค่ะ เพิ่นเน้นสี่หาง 43 83 19 89 ค่ะ เลขกันเพิ่นก็เด่นวงกลมให้อยู่ค่ะ วงกลมกัน 09 สามตัวเน้นทั้งสามหางค่ะ 819 983 789 ค่ะ แคปหน้าจอค่ะ ไผจะต่อกับลุงส่งเนาะค่ะ กราบขอบคุณ ขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ เพิ่นก็ให้เจ๊ตามาตลอดเนาะค่ะ กราบขอบคุณ ขอบคุณหลายๆ ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะ บ่มีแนวทางก็บ่มีช่อง ช่องของเจ๊ตาพารวยค่ะ เอฟซีเพิ่นก็เข้ามาหลายอยู่ค่ะ เข้ามาติดตาม เข้ามาเป็นกำลังแรงใจให้ช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ เป็นกำลังใจให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ ต่อไปค่ะ คลิปนี้จะมีสามเซียนดังเด้อค่ะพี่น้อง คลิปนี้แค่สามเซียนเด้อค่ะ สามเซียนดัง อ.ปอยเปต ลุงส่ง อ.ปอยเปต ซองสุวรรณ สามเซียนดังค่ะ มีแต่พระเอกเด้อค่ะพี่น้อง มีแต่พระเอก คลิปนี้จับตามอง สามเซียนดังเนาะค่ะ อ.ปอยเปต ลาวพัฒนา วันที่ 16 ประวัติเพิ่นค่ะ อ.ปอยเปต ประวัติเพิ่น ลาวออก 315 สามตัวบน 63 ล่างค่ะ ของเพิ่นเข้าไปวิ่งรูดสองตัว สายวิ่งสายรูดว่าจั่งใดน้อ เข้าไปเทิงหกเทิงหนึ่งเนาะค่ะ หนึ่งบนหกล่าง วิ่งรูดของเพิ่น กราบขอโทษขออภัย สองตัวเพิ่นบ่เดินบ่เข้าเนาะพี่น้อง ไม่มาเนาะ เดี๋ยวเจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ อีกหนึ่งงวดเนาะ ให้เบิ่งสองงวด วิ่งรูดเพิ่นบ่ทันหลุดเด้อค่ะพี่น้อง อ.ปอยเปต ถือว่าเดินดีอยู่ค่ะ สายวิ่งสายรูดของเอฟซีของ อ.ปอยเปต เตรียมแคปหน้าจอไปเด้อค่ะพี่น้อง ไผจะพิจารณาแนวทางใหม่ของ อ.ปอยเปต ก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ รุ่นใหม่ไปต่อวันพุธที่ 18 เนาะ วันพุธที่ 18 ค่ะ อ.ปอยเปต มาลุ้นกันต่ออีก ออปอยเปตค่ะ ลาวพัฒนาเพิ่นให้มา วิ่งรูด 1 กับ 6 1 กับ 6 สองตัวหกหางค่ะ หกหางงวดนี้ สูตรใหม่มาอีกแล้ว ปอปอยเปต มาลุ้นกันต่อเนาะ หกหางเด้อพี่น้อง 10 12 14 60 62 64 วิ่งรูดเพิ่นเด่น 6 ค่ะ วงกลมให้ 6 ตัวเดียว ให้ 6 ตัวเดียวค่ะ วิ่งรูดของเพิ่นเด่น 6 ตัวเดียว สามหางค่ะ เพิ่นเน้น 60 62 64 ค่ะ เอา ไผจะตามต่อของ อ ปอยเปต แคปหน้าจอค่ะ แคปไว้ ไปตามกันต่อ คืนวันพุธเนาะพี่น้อง วันที่ 18 2 ทุ่มครึ่ง ตามต่อกับ อ ปอยเปต ก็แคปหน้าจอไว้เนาะค่ะ กราบขอบบุญขอบคุณ อ ปอยเปต หลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เอามาไปต่อค่ะ ไปต่อเป็นของใคร แคปหน้าจอแล้วมาไปต่อค่ะ ไปต่อเป็นของใครเนาะค่ะ แคปหน้าจอปอยเปตแล้วเรามาไปต่อ เป็นของซองสุวรรณค่ะ เอฟซีซองสุวรรณว่าจังใด ดีใจนำค่ะ ผู้ใดได้ ผู้ใดตาม ผู้ใดหมานเนาะ ไผโชคดีวันที่ 16 กับซองสุวรรณ ดีใจด้วยเนาะค่ะ ลาวพัฒนาที่ผ่านมา ออก 315 ค่ะ สามตัวบน 63 ล่าง วิ่งรูดเพิ่นเข้าไปทั้ง 3 ทั้ง 5 ค่ะพี่น้อง ทั้งบนทั้งล่างเนาะ 336 ค่ะ ออกตัวกลับ ลาวออก 63 ของซองสุวรรณออก 36 เนาะค่ะ ออกตัวกลับ ไผได้ไผหมานก็ดีใจนำเด้อค่ะพี่น้อง โชคดีดีใจด้วย สองงวดเพิ่นยังบ่ทันหลุดเด้อค่ะ วิ่งรูด สองงวดหลุดงวดหนึ่ง สองตัวหลุดงวดหนึ่งค่ะ แต่วิ่งรูดเข้าทั้งสองงวด ไผจะตามต่อซองสุวรรณ แคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ แนวทางใหม่ของเพิ่นมาแล้ว เตรียมแคปหน้าจอ ซองสุวรรณค่ะ ลาวพัฒนาวันที่ 18 เพิ่นให้มาวิ่งรูด 2 กับ 4 ค่ะ สองตัวสี่หาง 25 45 27 47 เบิ้ลค่ะ 22 กับ 44 สามตัวค่ะ 245 247 224 วิ่งรูดค่ะ เด่น 4 รอง 2 เด่น 4 รอง 2 สองตัวค่ะ สองตัวเน้น 45 กับ 47 ค่ะ เน้น 45 กับ 47 สามตัวเน้นสองหางค่ะ สามตัวเพิ่นเน้นสองหาง 245 247 ค่ะ ซองสุวรรณเน้นให้สองหาง ไผจะต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ ซองสุวรรณ กราบขอบบุญขอบคุณหลายๆ ค่ะ ซองสุวรรณที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ ต้นฉบับเพิ่นอยู่กับมาดามคำนวณค่ะ มาดามคำนวณให้เจ๊ตามาวาง ให้มาตลอดเนาะค่ะ กราบขอบบุญขอบคุณมาดามคำนวณแล้วก็ซองสุวรรณค่ะ ที่ให้มาวางทางช่องด้วยดีเสมอมา อยู่นำกันยาวนานเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ แล้วก็เอฟซีขาดบ่ได้เนาะพี่น้อง กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่เนาะค่ะ กราบขอบพระคุณหลายๆ ที่เข้ามากดไลค์กดแชร์ให้ตลอดเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 18 เป็นวันพุธค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ